మనం గార్డెన్లోనండి ఎంతో శ్రమపడి అటు పళ్ళ మొక్కలు, పూల మొక్కలు, కాయగూర మొక్కలు పెంచుకుంటూ ఉంటాం. అవి చక్కగా ఏవో కాసి ఆ పళ్ళు మన చేతికి అందుతాయి అనుకునే టైం కండి ఉడతలు వచ్చేయడమో, లేదంటే కోతులు వచ్చేయడమో, పిట్టలు తినేయడమో జరుగుతూ ఉంటుంది. ఎందుకంటే ఇదంతా చాలా మనకి మాటికి పట్టించుకుని చూస్తూ కూర్చోలేం కదండి. అవి ఏ టైంలో వస్తాయో మనకు తెలియదు. అందుకని ఇలాగ ఓ బొమ్మ కట్టేస్తామండి మేము. ఈ మామిడి చెట్టు ఎక్కువ ఈ ఉడత చాలా హడావుడి చేసేస్తుంది. ఇది కట్టాక రావడం ఆగిపోయిందండి. అలాగా మాకు ఇదేదో బాగానే ఉంది అనుకుని ఇక్కడ పిట్టలు వచ్చేస్తున్నాయండి. ఇంకో పక్కన ద్రాక్ష తీగ ఇదంతా కూడా పిట్టలు వచ్చేసి చాలా వరకు తినేసినాయి అనమాట ద్రాక్ష పళ్ళు. అప్పుడు ఏం చేసామంటే ఇలా టెడ్డీబేర్ కట్టామండి. టెడ్డీబేర్ కట్టాక కూడా ఈ పిట్టలు అవి రావడం ఆగింది. కాబట్టి మనం ఇలాగా చిన్న చిన్న బొమ్మలు లాంటివి అక్కడక్కడ మనం హ్యాంగ్ చేస్తేనండి గార్డెన్లో ఈ ఉడతలు, పిట్టలు, కోతులు పెడత నుంచి మన గార్డెన్ని కాపాడుకున్నట్టుగా ఉంటుందండి.